రైల్వే కాలనీ. అల్లరి నరేష్ గారు కొన్ని రోజులుగా సీరియస్ ఫిల్మ్స్ వైపు అయితే టర్నింగ్ ఇచ్చుకున్నారని చెప్పుకోవాలి. కామెడీ సినిమాలను వదిలేసి. అండ్ ఆ కోవలోకే చెందింది 12 రైల్వే కాలనీ. ట్రైలర్ చూడగానే మంచి థ్రిల్లర్ అండ్ హర్రర్ ఎలిమెంట్స్ ఉన్నాయనిపించింది అనమాట. ఎందుకంటే రైటర్ మా ఊరి పొలిమేర 1 and 2కి స్టోరీ అందించిన వ్యక్తి. అండ్ అదే ఇంట్రెస్ట్‌తో సినిమాని అయితే చూసేసాను. చూస్తే తెలిసింది ఏంటంటే ట్రైలర్‌లో చూపించినంత అయితే దీంట్లో ఏమీ లేదు. ఎందుకు అంటే దీంట్లో మంచి రైటింగ్ అయితే మిస్ అయింది. ఏదైతే హర్రర్ ఎలిమెంట్స్‌తో పొలిమేర 1, 2ని బాగా హై లెవెల్‌లో చూపించారో అట్లాంటిది ఉంచుకొని నేనైతే ఈ సినిమాని చూసేయడం జరిగింది. బట్ దీంట్లో హర్రర్ ఎలిమెంట్ అయితే ఒక్కటి కూడా లేదు. అండ్ దానికి ఇచ్చినటువంటి హర్రర్‌ని చూపించడానికి ఇచ్చినటువంటి కాన్సెప్ట్ అయితే అంత ఇంట్రెస్టింగ్‌గా లేదనమాట. మెయిన్‌గా చెప్పుకోవాలంటే హీరో ఒక అనాథ. అండ్ తన ఫ్రెండ్స్‌తో కలిపి ఊరి మీద తిరుగుతూ ఉంటాడు. ఒక రాజకీయ నాయకుడి దగ్గర అయితే పనిచేస్తూ ఉంటాడనమాట. అండ్ అలా యాక్సిడెంటల్‌గా హీరోయిన్ అయితే కలుస్తాడు. అండ్ కలిసిన తర్వాత ఇద్దరికి మధ్య ఒక లవ్ సీన్ అయితే స్టార్ట్ అవుతుంది. అలా వెళ్ళిపోతూ ఉంటుంది. అలాంటి టైంలోనే హీరోయిన్‌కి డబ్బులు అవసరం అవుతాయి. ఎందుకంటే ఆమె బ్యాడ్మింటన్ ప్లేయర్ అనమాట. స్పాన్సర్షిప్ కోసం డబ్బులు అవసరం అవుతాయి. దాని గురించి సీరియస్‌గా మన హీరో ప్రయత్నిస్తూ ఉంటాడు. అలాగే ఆ లోకల్ రాజకీయ నాయకుడి దగ్గరికి వెళ్ళి డబ్బులు అడుగుతాడనమాట. అండ్ డబ్బులు అడగగానే అతను ఇస్తానని చెప్పి ఒక ప్యాకెట్ అయితే ఇస్తాడు. ఈ ప్యాకెట్ తీసుకున్న దగ్గర నుంచే దీంట్లో థ్రిల్లర్ మూవ్‌మెంట్ అనేది స్టార్ట్ అవుతుంది. అది కూడా జస్ట్ కొన్ని నిమిషాల ముందు ఇంటర్వెల్‌కి. అండ్ దాన్నంతా నార్మల్‌గా కొంచెం బోరింగ్ అయితే అనిపించింది అనమాట. ఆ ప్యాకెట్ తీసుకుని ఎక్కడ దాచుకోవాలో తెలియక హీరోయిన్ ఇంటికి అయితే వెళ్తాడు. హీరోయిన్ అయితే నువ్వు ఎందుకు వచ్చావు ఇక్కడికి, బయటికి తీసుకోవాలి అని చెప్తూ ఉంటుంది అనమాట. అక్కడే ఒక ట్విస్ట్ అనేది రివీల్ అవుతుంది. దాని తర్వాత నుంచి హీరో లైఫ్ మారిపోతుంది అనమాట. అండ్ అక్కడి నుంచి ఇన్వెస్టిగేషన్ మోడ్లోకి అయితే సినిమా వెళ్ళిపోతుంది. అసలు ఇన్వెస్టిగేషన్ ఎందుకు చేయాలి, హీరోయిన్ ఎందుకు బయటికి తీసుకెళ్ళమంది, ప్యాకెట్ ఉన్న కథ ఏంటి అనేది నెక్స్ట్ సెకండ్ హాఫ్ మొత్తం ఉంటుందన్నమాట. అండ్ ఇంటర్వెల్లో ఇచ్చినటువంటి ట్విస్ట్ కూడా నార్మల్గా ఉంది. హీరోనే పోలీస్ ఆఫీసర్ల సహాయం లేకుండా మొత్తం ఇన్వెస్టిగేషన్ కంప్లీట్ చేయడం, అది కూడా చదువుకోని వ్యక్తి కంప్లీట్ చేయడం అనేది అంత కన్విన్సింగ్ అయితే అనిపించింది. బ్యాక్గ్రౌండ్ మ్యూజిక్ కూడా కొన్ని చోట్ల అయితే బాగుంది, కొన్ని చోట్ల సీన్స్ లేపింది, కానీ మిగతా చోట్ల నార్మల్గా ఉంది. ఇంకా సాంగ్స్ గురించి ఏం చెప్పుకోవాల్సిన అవసరం లేదు. అండ్ ట్రైలర్లో మీకు చూపించారు హిమాలయాస్లో ఒక సీన్, హీరో అక్కడికి వెళ్ళి ఏదో చేస్తూ ఉంటాడు. బట్ అటువంటిది ఈ సీన్ అయితే ఏం లేదు. అది జస్ట్ ఒక డ్రీమ్ అనమాట. దాన్ని చూసి కూడా అక్కడ ఏదో ఉంది, అక్కడ కొన్ని అడ్వెంచర్స్ చేస్తాడేమో అని అందరూ అనుకుంటారు. అదైతే ఏం లేదు. సో ఓవరాల్గా చూస్తే కంటెంట్ మిస్ అయ్యి ఏదేదో అలా చూపించాలనుకుని జస్ట్ తీసిన సినిమా అనమాట ఇది. ఓవరాల్ రైటింగ్ మీద దృష్టి పెట్టలేదనేది చెప్పుకోవాలి. పొలిమేర 1, 2 ఉన్నంత రేంజ్లో అయితే సినిమా లేదు. అండ్ హర్రర్ అయితే అస్సలు లేదన్నమాట. అండ్ లాస్ట్లో ఇచ్చిన ట్విస్ట్ అయితే పార్ట్ 2 ఉందేమో అన్నటువంటి ఒక హింట్ అయితే ఇస్తుంది. మరి ఉందో లేదో మనకు తెలియదు అనమాట. ఓవరాల్గా ఇది వన్ టైం వాచ్, జస్ట్ అలా సరదాగా చూసేయచ్చు అనమాట సినిమా. అంత హర్రర్ ఎలిమెంట్, భయపడేంత సీను, మస్తు థ్రిల్లర్ ఎలిమెంట్స్ అయితే ఏమీ లేవు. ఒక నార్మల్ స్టోరీ, పర్వాలేదు అనిపించింది. సో ఇది ఈ సినిమా గురించి నా యొక్క రియాక్షన్ అనమాట. మీరు ఈ సినిమా చూసారా, మీకు ఎలా అనిపించింది కామెంట్ రూపంలో తెలియజేయండి. నా ఛానల్ ఫస్ట్ టైం సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్. గుడ్ బై.